నా పేరు సురేఖ. నేను పోల్ట్రీలో డిస్ట్రిబ్యూటర్ని. వెంకటేశ్వర హ్యాచరీస్ వాళ్ళ వ్యాక్సిన్స్ అండ్ ఫీడ్ అడిటివ్స్ అన్నిటికీ డిస్ట్రిబ్యూటర్ని. అండ్ ఈరోజు ఈ తెలంగాణ పోల్ట్రీ ఫెడరేషన్ ఏదైతే స్థాపించారో, దానికి ఏదైతే ఇనాగ్రేషన్ చేయించారో, దిస్ ఈజ్ లైఫ్ టైమ్ అచీవ్మెంట్ ఫర్ ఎవ్రీబడి ఇన్ పోల్ట్రీ. ఇలాంటి భవనం, ఇలాంటి ఇట్స్ ఎ 5-star రేటింగ్ ఇవ్వచ్చు దీనికి. అన్ని వసతులు ఉన్నాయి. అండ్ అది ఓన్లీ ఫర్ వన్ టైం కాదు, ఇప్పటికే కాదు. నెక్స్ట్ మా పోల్ట్రీలో మెడిసిన్స్ వాళ్ళు కానీ, లేయర్ ఫార్మర్స్ కానీ ఎవరైనా కూడా ఇక్కడ వచ్చి దే కెన్ హ్యావ్ దేర్ ఫార్మర్స్ మీట్, డీలర్స్ మీట్ ఆర్ మెడిసిన్ ఏమన్నా రిలీజ్ ఉంటే వాళ్ళది కూడా దే కెన్ కమ్ అండ్ డూ ఇట్. అండ్ ఇలాంటిది మేమైతే, అండ్ ఐ హ్యావ్ బీన్ సర్వింగ్ దిస్ ఇండస్ట్రీ ఫర్ లాస్ట్ 35 years. ఇలాంటిది నేనైతే చూడలేదు. అండ్ ఐ హ్యావ్ ట్రావెల్డ్ ఆల్ ఓవర్ ఇండియా. అండ్ ఇట్స్ ద క్రెడిట్ గోస్ టు ఆల్ ద మోహన్ రెడ్డి గారు అండ్ హిస్ టీమ్ who has done tremendous work, and the outcome is this. Thank you.